네, 안녕하십니까. 저는 서울 사는 30살 이재형이라고 하고요. 네. 뭐 얼굴은 뭐 3, 40대 이상으로 이렇게 보시는 분들도 있는데 제가 강조해드리고 싶은 점은 저는 사회 초년생의 입장에서 이 경차에 대해서 제가 너무나 사랑하는 이 경차를 좀 소개해드리고 싶어 추천해드리고 싶어서 그리고 제가 이게 2015년형 스파크를 지금 몰고 있는데 구매한 지가 1년이 조금 안 됐습니다. 근데 1년 조금 안 되는 사이에 한 2만 킬로 정도를 탔고요. 타면서 제가 뭐 전문적인 지식은 확실히 남들보다 많이 부족해서 제가 타면서 느낀 점을 그냥 솔직하게 이렇게 말씀드리려고 나왔습니다. 일단 저 같은 경우는 뭐 모든 경차를 구매하시는 분들 마찬가지겠지만 뭐 유지력이라든지 아니면 뭐 세금 혜택이라든지 뭐 아니면 자동차 톨비, 뭐 공영 주차장 혜택 이런 것 때문에 뭐 했는데 저도 여행을 너무 좋아하다 보니까 그런 톨게이트를 이용할 때마다 항상 뭐 잘 샀구나 이렇게 생각을 하면서 하게 되고 있고요. 아무래도 저는 굉장히 만족을 하고는 있지만 앞서 나온 굉장히 좋은 고가의 차량들에 비해서 확실히 단점이 많습니다. 그 단점에 대해서도 지금 한번 얘기를 해볼까 하는데 그 단점이 일단 뭐 첫 번째로는 경사길이 있어요. 경사가 확실히 부족한 부분이 있습니다. 그래서 제가 가족들을 데리고 그 대관령 고갯길을 한번 간 적이 있습니다. 양떼 목장을 가려고 했는데 진짜 RPM을 한 5 이상으로 정말 저는 열심히 밟고 있는데 이제 가족 4명이 다 타고 있고 고개가 너무 경사가 높다 보니까 올라가는데 힘을 못 받아서 뒤에 있는 차들이 계속 빵빵거리는 거예요. 그래서 제가 여기서 이제 좀 배운 게 있다면 옆으로 이제 갓길에 대고 항상 양보하는 어떤 그런 미덕을 좀 배우게 됐고요. 그다음에 제가 이 얘기를 아까 안 했네요. 제가 이 차를 구매하게 된 가장 또 포인트가 경차 중에서도 또 여러 가지가 있는데 스파크를 고른 이유는 이 앞에 헤드라이트 눈 모양이 얘가 굉장히 개성적이잖아요. 이렇게 찢어진 모양이 일단 굉장히 공격적이고 굉장히 누구 뭐 사람을 이렇게 뭔가 찌를 것 같고 이래서 제가 평상시 이제 여자들을 자주 찔러보고 다니기 때문에 아직 결혼 안 하셨어요? 그럼요. 예. 제가 말씀드렸잖아요. 생긴 거는 어떤 그런 느낌이 있지만 네네, 알겠습니다. 저는 사회 초년생이라는 걸 굉장히 강조하고 싶고요. 네네. 예. 그래서 그런 어떤 저랑 닮은 부분이 있어서 이걸 구매를 하게 됐고 대관령 그거 이후에도 뭐 좌석 같은 경우에는 일단 뭐 굉장히 경차라고 하니까 굉장히 좁고 답답하고 불편할 것 같다 이런 선입견이 있으실 텐데 실제로 타본 모든 사람들이 얘기하는 게 옛날 경차에 비해서 훨씬 더 지금 실내 디자인이 잘 나오고 굉장히 생각보다는 편안하다는 느낌을 일단은 많이 받았다고 얘기를 하고 있고요. 정말 이게 아무래도 경차가 여자들이 많이 좀 선호하는 차지 않겠습니까? 그래서 그 여자분들한테 체형이 굉장히 잘 맞게 이렇게 설치가 되어 있는데 정작 본인은 이제 뒷좌석에 많이 앉아본 적 있어요? 저도 뒷좌석에 앉아본 적 있습니다. 대리운전할 때. 그렇죠. 뭐 대리운전 아니면은 뭐 정말 제가 피곤한 날 이제 친구 보고 좀 부탁을 한다거나 뭐 이런 때 한번 뒤에 앉아본 적 있죠. 네. 뒷좌석도 앉을만 해요? 뒷좌석 같은 경우는 그 굉장히 생각보다는 그러니까 옛날에 그 마티즈 시절 때보다 훨씬 더 넓은 느낌은 있습니다. 그러니까 물론 제가 저처럼 신체가 건장한 남자들이 제가 아까 말씀드렸듯이 여자 체형에 어떤 그 특화된 부분이 있어서 저도 항상 여자를 이제 태우고 싶은데 정작 이제 외관을 보고 이제 여자들이 안 오는 게 이제 그게 문제죠. 근데 이제 그런 사회적인 관점은 리뷰에서는 필요가 없을 것 같고요. 네? 2차 그런 사회적인 뭐 고정관념은 예. 필요가 없고 2차 전에 혹시 몰았던 차가 있었나요? 아닙니다. 이건 제 첫 차고요. 나이가 30이니까 몰았을 수도 있을 것 같은데 아, 본인 소유 말고 그냥 2차 저차 뭐 몰아본 차들 없어요? 차들 있죠. 뭐 SUV도 몰아봤고요. 네, 뭐 다양하게 뭐 어떤 조금씩 일을 하면서 거기 뭐 가게에 있는 어떤 뭐 정식은 아니지만 발렛 기사님 대신해서 뭐 여러 차들 몰아보긴 했습니다. 경차는 파워트레인이나 뭐 이런 구동 계통에 대해서도 네. 리뷰할 수 있을 만한 게 있을까요? 제가 솔직히 말씀드렸듯이 그런 좀 전문적인 전문적인 지식이 지식이 없습니다. 없다고. 제가 그래서 좀 제가 강조하고 싶은 부분은 정말 이게 말 그대로 리뷰어니까 제가 타보면서 느낀 그 어떤 리뷰는 어떤 그 이제 막 시작하려는 어떤 청년들에게 내지는 어떤 아직까지는 크게 뭐 자본을 저축해 보지 못하는 어떤 그런 친구들이 첫 차로 시작하기에 굉장히 부담 없고 가성비가 좋다 이런 식으로 어필을 이제 하고 싶어서 이렇게 얘기를 나오게 된 거고요. 마저 더 소개해도 되겠습니다. 3분 남았어요.
네네네. 그 안에 끝내겠습니다. 네. 일단 뭐 그 운전석 같은 경우에도 보면은 그 계기판 모양이 이게 굉장히 특이하게 생겼어요. 보통은 이렇게 안으로 매립식으로 돼 있어서 이렇게 멀리 보게 돼 있는데 오토바이 그 계기판처럼 이렇게 앞으로 툭 튀어나와가지고 저처럼 이제 시력이 안 좋은 사람들은 특히나 좀 잘 보이고 굉장히 또 개성이 있어서 이제 실용적인 어떤 실효성에 이제 좀 더 특화되는 어떤 그런 모델인 것 같고요. 그다음에 이제 요 운전석에 직접 앉아 보시면 저처럼 이제 하체보다 상체가 좀 기신 분들은 이제 거북목에 걸릴 우려가 좀 있습니다. 저도 실제로 지금 병원을 다니고 있는데, 근데 뭐 이게 아무래도 이제 차체가 시야가 보이는 게 조금 낮아요. 그래서 그게 조금 제가 아쉽더라고요. 그래서 항상 이제 운전을 할 때 신호를 볼 때 약간 이제 맨 앞에 있으면은 고개를 약간 빼서 이렇게 봐야 되다 보니까 아무래도 운전석 의자 높낮이 조절이 안 돼요? 되는데 저는 최대로 낮추고 다닙니다. 최대로 낮추는데 말씀드렸듯이 제 이제 여기 상체가 더 길다 보니까 아무래도 일반적으로 타면 연비가 어느 정도 나와요? 연비가 제가 처음에 탔을 때는 여행 되게 자주 다닐 때는 한 19 정도 나왔는데요. 19요? 네, 예, 정말요. 18, 19 뭐 거의 이렇게 됐는데 이제 제가 계속 출퇴근만 어느 정도 순간 반복하다 보니까 지금은 한 12, 13 정도로 떨어졌습니다. 그럼 풀탱크 했을 때 한 4만 원 들어가나요? 5만 원? 지금 기름값 좀 올라가지고 한 4만 8천 원 정도? 5만 원 네. 정도. 5만 그러면 원이 불 들어올 5만 때까지 원은 몇 안 킬로를 타요? 불 들어올 때까지 몇 킬로를 가는 거예요? 출퇴근하면? 대략 한 400 정도는 타는 것 같아요. 5만 원에 400? 예. 그러니까 한 칸에 이게 16칸인데 제가 대충 계산해 봤는데 한 칸에 한 20km 이상 타는 것 같더라고요. 예. 연료통이 몇 리터인데요? 이게 35리터인가 아마 그 정도로 제가 알고 있습니다. 정확히는 저도 모르겠습니다. 30 몇 리터까지 제가 들어가는 걸 항상 확인하거든요. 네네. 그래서 생각보다 뭐 가성비가 괜찮습니다. 본인이 네네. 이 차를 판단할 때, 이 차를 전체적인 내용을 판단할 때, 네네. 이 차는 괜찮은 차다, 아닌 차다 판단하는 기준점이 있나요? 괜찮은 차다. 저는 일단은 제가 말씀드렸다시피 그 어떤 경차의 장점에 대해서 일단 경차라서 추천하는 부분도 있지만 그 외에 다른 경차들에 비해서 좀 더 괜찮다고 한다면은 저는 솔직히 디자인 보고 정말 뽑았어요. 정말 다른 어떤 모닝이라든지 다른 차종에 비해서 옵션이 뭐 아기자기한 게 더 많고 이런 특징들이 있는데 솔직히 저한테는 그렇게 불필요한 특징이었고 저는 좀 굉장히 실용적인 것을 추구하는 좀 스타일이라서 오히려 이제 똑같은 기능을 봤을 때 디자인이 조금 더 얘가 좀 더 제가 아까 처음 말씀드렸다시피 좀 공격적이고 약간 좀 더 날카로운 느낌이 있다 보니까 그런 느낌에서 이제 저희가 구매를 하게 됐습니다. 일단 디자인. 장거리를 달리거나 이러면 네네. 의자나 차체에서 오는 그런 느낌으로 피곤하다거나 이런 걸 느끼지 못하나요? 피곤하다요. 멀리 그 아까 운전했을 뭐 때 한 거북목 3시간 이런 게 이상 좀 뭐 이렇게 운전하고 이랬을 때 여자랑 가면 안 피곤하지. 근데 이제 뭐 말씀드렸다시피 이제 뭐 여자가 애초에 잘 안 탄다는 게 좀 문제이기는 한데 뭐 타게 되면은 오래 달린다고 해서 글쎄요 뭐 제가 뭐 굉장히 고속 주행을 하면서 뭐 이렇게 핸들링을 하는 게 아닌 이상에는 크게 뭐 차가 뭐 이렇게 흔들리는 느낌이라든지 아니면은 안에서 그 진동이 뭐 굉장히 뭐 엔진이 심하게 막 이렇게 부르르 떠는 어떤 그런 느낌이라든지 그런 거는 저는 뭐 제가 무리해서 밟는 거 아니면은 크게는 안 느껴봤습니다. 한 100km 뭐 한 120 정도까지는 뭐 크게 무리 없이 다녔던 것 같아요. 네. 끝났나요? 네, 뭐 혹시 뭐 더 궁금하신 점 있으시면 아니, 없습니다. 없습니다. 더 리뷰어에 합격을 하고 싶나요? 저는 일단 홍보를 위해서 나오신 거예요? 아니면 리뷰어로서 뭔가 되고 홍보요? 싶어서 제가 나온 거예요? 세일즈맨처럼 보이십니다. 아니요, 이 경차에 대한 경차사랑 홍보. 그러니까 이게 선입견이 있을 것 같아요. 왠지 차량 하면은 무조건 막 고급 외제차나 뭐 꼭 이런 거에 대해서만 굉장히 사람들이 큰 기대를 하고 그러니까 이런 부분이 있는데 저는 우리나라에서 만든 또 국산차들 중에서도 또 가뜩이나 요새 제가 뉴스를 봤는데 이제 경차 소비율이 점점 떨어지고 있대요. 그게 이제 뭐 나라는 힘든데 그렇게 떨어지는 게 아무래도 타인의 의식이나 이런 거를 이제 의식하는 게 좀 많아지다 보니까 이제 그런 거 같은데 그런 의미에서도 그렇고 특히나 제 친구들을 봐도 차를 구매하는데 이제 본인의 능력 이상으로 좀 무리해서 하는 친구들을 전 많이 봤거든요. 근데 그런 걸 봤을 때 좀 저처럼 이렇게 효율적인 어떤 그런 관리를
위해서 유지 뭐 차원에서 좀 더 효율적인 그런 선택을 해보는 것도 나쁘지 않을 것 같다고 생각해서 저는 이렇게 한번 얘기해보러 나왔습니다. 네. 수고하셨고요. 네. 제 개인적인 의견은 사람은 참 좋아요. 네, 사람 참 좋아 보이고 선해 보이고 네네. 착해 보이고 다 사람이 왜 나와 여기서? 사람이 없는 게 제가 하고 싶은 말은 이 리뷰를 보는 사람들, 클릭해서 영상을 보는 사람들은 차 이야기를 듣고 싶거든요. 네네. 근데 우리 저기 이재영 씨는 자기의 이야기를 하시는 경향이 너무 많아요. 그래서 자기 이야기를 하시는 것 같아서 예, 이거는 좀 취지는 좀 안 맞는 것 같아요. 그래서 그랬습니다. 예, 저는 탈락을 드릴게요. 알겠습니다. 저도 같은 맥락으로 얘기를 하자면 제가 방금 전에 물어봤던 게 이 어떤 경차사랑 홍보가 목적이냐 리뷰어의 취지가 있는데 우리 제작진들 포함 여기 PD님, 뭐 감독님 또 저 한민건 씨도 앞으로 종종 같이 할 텐데 우리는 지금 리뷰어가 필요합니다. 리뷰어를 발굴해서 네. 같이 이제 좋은 영상을 제작고자 이 프로그램을 진행하는 거기 때문에 본인이 말하는 걸 제가 쭉 들어봤을 때 리뷰어로서 뭔가에 대한 어떤 목표 의식보다는 그 여기에 지원 동기가 딱 그냥 슬로건 하나잖아요. 남다른 경차사랑. 아무것도 없이 딱 슬로건. 그래서 제가 그 질문을 드렸던 거고 그런 이유로 경차에 대한 좋은 어필은 분명히 하셨고요. 네. 이 영상들은 부분 편집이 돼서 뭐 모트라인 영상이든 PD님이 쓰는 영상에 경차 홍보 관련해서 저희가 두루두루 이용하도록 하고 저도 꼭 영상을 제작함에 있어서 경차에 대한 부분을 언급을 하겠습니다. 그래서 그런 부분은 분명히 충족이 됐을 것 같고요. 리뷰어로서의 자질이나 도전은 부족하다고 판단합니다. 아, 예. 그래서 저도 불합격을 드리겠습니다. 네, 감사합니다. 수고하셨습니다. 네, 수고하셨습니다. 사람 참 착해 보여요. 네. 좋은 일 많을 거예요.